สวัสดีค่ะ มื้อนี้ยายแมวพามาเบิ่งมะละยายแมวเนาะ ใกล้สิห่อเก็บแล้วค่ะ เบิ่ง เป็นหยังจั่งว่าสิใกล้ เบิ่งมา ตามันตื่นขึ้นบ่ หมาก หมากได้คืบกว่า บ่ยาวเท่าใดค่ะ หมากมีดแรกเนาะ เนี่ย เห็นบ่ ร่องมันก็สวยอยู่ค่ะ แต่หมากมันสิสั้น แมวพามาเบิ่งเนาะ ว่าสิเก็บแบบใด นี่ โอ้ ผีเสื้อ อันนี้หยัง เบิ่งร่องมัน โอ้ย พันธุ์นี้มันคือหมากสั้นแท้เนี่ย บ่ยาวเท่าใดค่ะ โอ้ พันธุ์นี้ เห็นบ่ รักษาคือทุกครั้งเนาะ แต่หากหมากบ่ยาวค่ะ ดูพี่พันธุ์เบิ่ง เบิ่งเฮิงๆ เสือกหลัง เห็นบ่ อันยามฝนนี้ ฝนลมทางใต้มา มันก็สิขึ้นเหนือเนาะ ยอดนะ มันสิตกไปทางเหนือค่ะ บ่ หาเบิ่ง บ่มีหยัง บ่มีหยังหลายเนาะ หามาเบิ่ง อันมื้อนี้หดน้ำค่ะ ก็เลยหามาเบิ่ง นี่ อันนี้หมากมัน โอ้ บ่ค่อยยาวเท่าใด พันธุ์นี้ค่ะ เดี๋ยวพรุ่งนี้ก็สิใส่ปุ๋ยอีกเนาะ มื้อแลงนี่สิเก็บค่ะ เริ่มเก็บเนาะ มื้อแลงนี่แมวสิเก็บ เก็บหมากที่มันเต็ม มันเลี่ยมแล้ว เบิ่ง โอ้ เป็นหมากสั้น เบอร์สั้นแล้วค่ะ นี่เห็นบ่ หน่วยคืบเดียวนิดนึงเนี่ย ผิวเลี่ยมได้แล้วเนี่ย เห็นบ่ นี่ตาร่องมันสิตื้น นี่ร่องตื้นแบบนี้ ขู่ใหญ่ร่องมันสิตื้นขึ้นเนาะ เป็นหมากสั้นๆ สิเป็นเบอร์รองแล้วค่ะ เพราะว่ามันยังบ่ทันยาวเนาะ รอเบิ่งว่า รุ่นต่อไปว่าสิยาวบ่ ฉีดยาแล้ว นี่ ขวนก็ยาวอยู่นะ แต่หมากบ่ค่อยยาว พันธุ์ซอนแดงเนาะ ลองพันธุ์ใหม่ ถ้าเฮาพลาดก็สิพลาด เอ๊ะ สังเกตเบิ่งเป็นโรคแล้วว่าเนี่ย ยายแมวเก็บแล้วก็สิฉีด นี่เห็นบ่ ใบแห้วยุบไปเนี่ย เป็นราแล้วนะคะ เปลี่ยนยาก่อนเนาะ ไปเอาร้านขายยามา สังเกตเนาะ ขนาดฝนบ่ค่อยเร่งปานใดเนาะ ฝนทิ้งช่วงค่ะ ตอนนี้ มาก็มาบ่แฮงเนาะ แมวพามาดูว่าสิพอเก็บแล้วยังมะละ ยายแมวหดน้ำอยู่ค่ะ สายน้ำพุงเนาะ สายน้ำพุงห้าหู ดู โอ้ แมงวันทองก็เริ่มหลายแล้ว เห็นหมากเหลืองอยู่ค่ะ ต้องหดน้ำแล้วก็สิฉีดยาเนาะ เก็บก่อนแล้วก็สิฉีดยาค่ะ เก็บมื้อเย็นนี้เนาะ เก็บตอนเย็น เสียเก็บหมากมันออกก่อนแล้วก็ค่อยฉีดยาค่ะ ตอนมื้อเช้าค่อยฉีดเนาะ เดี๋ยวหามาเบิ่ง ความดกก็บ่ปานใดนะ บ่ค่อยติด เดี๋ยวเบิ่ง นี่ โอ้ย เหลืองอะ หมากเหลืองอะ เป็นแมงวันทอง แมงวันทองกินแล้วนี่ ฉีดยาบ่อยู่ เห็นบ่ หมากเหลือง เห็นบ่ มันกินข้างใน เห็นบ่ ครั้งนี้นะ ปัญหา เว้นยาบ่ได้เลยค่ะ ของทุกอย่างเนาะ เมื่อยอยู่ อันนี้ยาวอยู่ค่ะ เบิ่งหมากมัน สวยนี่ สวย โอ้ ค่ะ โอ้ เริ่ม มันมีปัญหา แมงวันทอง เห็นบ่ อันนี้ติดสาม สี่ หนึ่ง สอง สาม ก็อาจจะยาวได้เนาะ ช่วงกลางๆ มา เขาเริ่มได้ใส่ปุ๋ย เดี๋ยวยายแมวก็สิใส่ปุ๋ยค่ะ ปุ๋ยก็เอามาแล้วเนาะ เย็นนี้ก็สิตัดแล้วก็ใส่ปุ๋ย หดน้ำ ฉีดยา นี่ พอตัดแล้วค่ะ นี่เนาะ พอตัดแล้วดูตรงข้างเทิง ยอดทรงไปดีแล้วค่ะ ปลูกประมาณรุ่นนี้แมวว่าพอดีเนาะ ประมาณ 2 เมตร 2 เมตรถึง 2 เมตรครึ่ง พอดีจ้ะ พอดี คลิปนี้ก็ขอส่ำนี้เนาะ พามาเบิ่งมะละ ขอเก็บเป็นจังได ถ้าอยากรู้ว่าไหหล่มสักจังหวัดเพชรบูรณ์เฮ็ดใด กดติดตามยายแมวไว้เด้อค่ะเด้อ สวัสดีค่ะ